బ్రిటిష్ సామ్రాజ్యం. శాబాష్ రామరాజు, శాబాష్. నీ వంటి వీరుడు ఈ బానిస దేశమందు కాక మా దేశమునందే పుట్టింది. పొరపాటున కూడా అలా ఊహించవద్దు. ఇది నా మాతృభూమి. ఇక్కడి మట్టి పవిత్రం, నీరు పవిత్రం, గాలి పవిత్రం, నదులు కొండలు సమస్తం పవిత్రం. ఈ జన్మకే కాదు, 1000 జన్మలకైనా ఈ పుణ్యభూమిలోనే పడతాను. నా ప్రజల సముద్రానికే పాటుపడతాను. నీ దేశభక్తి మెచ్చుకుంటుంది రామరాజ్. కానీ ప్రపంచమున ఎదురులేని సైనిక శక్తి, బ్రిటిష్ సైనిక శక్తిని నీవు ఎదిరించజాలు. స్వతంత్రము కొరకు చట్టబద్ధముగా ఆందోళన చేయవచ్చును. ఒకనాటికి చక్రవర్తి మీకు స్వరాజ్యం ఇయ్యవచ్చును. స్వరాజ్యం ఒకరిచ్చే పుచ్చుకునే బిచ్చం కాదు, పోరాడి గెలుచుకునే హక్కు. రక్త మాంసాలు ధారపోసి రక్షించుకోవాల్సిన వరం. నేను కోరేది సంపన్నులు, మేధావులు అనుభవించే స్వరాజ్యం కాదు, అట్టడుగున ఉన్న మనిషి కూడా స్వేచ్ఛావాయువులు పీల్చే స్వరాజ్యం. ఎక్కడ భయానికి తావు లేదో, ఎక్కడ ప్రతి మనిషి తల ఎత్తుకుని తిరగలడో, ఎక్కడ ఒకరి కష్టాన్ని మరొకరు పొలగొట్టరో, ఏ విద్వేషాత్మలకు అతీతమైన సంఘమో అలాంటి సంఘాన్ని, రామరాజ్యాన్ని నేను కోరుతున్నాను. నీ చట్టం దాన్ని సాధించని వదలవదలు. రామరాజ్, ఆశకు లొంగవు, చట్టమునకు తలవక్కము. మొండితనముతో నా ఓర్పును పరీక్ష చేయి. అమూల్యము నీ ప్రాణములు తీయ వరకు నన్ను బలవంతం చేయి. ఆవేశము విడిచి కొంచెం ఆలోచించు. ఆవేశం ఎండకు ఎండుతూ, వానకు తడుస్తూ, రేయింబవళ్ళు శ్రమించిన ఒక్క అరపోటాన్నానికి నోచుకొని నిర్భాగ్యులు నా ప్రజలు. చాలని బట్టల శరీరాన్ని కప్పలేకపోతే అవమాన భారంతో సిగ్గుపడుతూ తిరిగే నా చెల్లెండి. తల్లి పాలు లేక, తాగటానికి కనీసం గంజి కూడా లేక ఏడ్చి సముచిలిపోయే పసిబిడ్డలు. వాళ్లను చూసి ఆవేశపడక, ఆవేదన పడక నీతో మంత్రాలు చేయనా? నీ దుష్టరాజ్యం నా జాతిని సర్వనాశనం చేసింది రుద్రపాడ్. ఆ కన్నీటి ప్రవాహాల్లో కరిగిన ఈ గుండె కరుడు కట్టింది. మీ పాలనపై పలబట్టింది. రేగిన ఈ అగ్ని జ్వాల తలారదు. మీ అధికారం అంతమయ్యేంత వరకు, ఆఖరి జల ప్రాణి ఈ గడ్డ వదిలి పారిపోయేంత వరకు ఈ నిప్పుటేరులే, ఈ రక్తవర్షాలే, ఈ జీవన మరణ పోరాటమే. ఒక్క సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజులు ఉద్భవిస్తారు. ఒక్కొక్కడు ఒక్కొక్క విప్లవ వీరుడై విజృంభించి బ్రిటిష్ సామ్రాజ్యపు పునాదం పెళ్లగిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, సంగ్రామ పేరి, స్వాతంత్ర నినాదం, స్వేచ్ఛామార్గం. మట్టిలో మట్టినై, నీతిలో నీతినై, నా ప్రజల ఊపిరిలో ఊపిరినై, మనసుల్లో భావాన్నై, హృదయాల జ్వాలనై, నా జాతి జనులు పాడుకునే సమర గీతాన్నై సామ్రాజ్యవాద శక్తుల్ని గెలుస్తాను. స్వతంత్ర భారతికి ఏకేతనంగా నిలుస్తాను. అక్కడ కాదురా, ఇక్కడ కాదు. వందే మాతరం, వందే మాతరం, వందే